ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުމެން މިއަދު މި ބައްދަލުކޮށްލީ މިހާރު ކުރިއަށް މިދާ އައިއޭއެލް އެގްޒަމިނޭޝަންއާ ބެހޭ ގޮތުން ތިޔަބޭފުޅުންނާ މި މައުލޫމާތެއް ހިއްސާކޮށްލުމަށްޓަކާ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި ބައެއް ޕޭޕަރުތައް ލީކު ވަމުން އެބަ ދޭ. ދެން މިހާރު އަޅުމެންނަށް ކަށަވަރު ކުރެވިފަވާ ގޮތުގަ ތިން ޕޭޕަރެއް ވަނީ ލީކުވެފަ. މި ލީކު ވަނީ މިދިޔަ ބުރާސްފަތި ދުވަހާ، މި ހުކުރު ދުވަހާ، އަދި މިއަދުގެ މެންދުރުފަހުގެ ޕޭޕަރުތައް މި ކުދިން އެގްޒާމަށް ދިޔުމުގެ ކުރިން މިވަނީ ލީކުވެފަ. އެހެންމަ މިކަމާ ގުޅިގެން އަޅުމެން މިހާތަނަށް ކުރި މަސައްކަތްތަކާ އަދި މިހާރު އަޅުމެން ނިންމާފަ އޮތްގޮތް ތިޔަބޭފުޅުންނާ ހިއްސާކޮށްލުމަށް އަޅުމެން މި ބައްދަލުކޮށްލީ. ފުރަތަމަ މި އަޅުމެންނަށް ޕޭޕަރެއް ލީކްވީކަން އެނގުނީ މިދިޔަ ބުރާސްފަތި ދުވަހު މެންދުރުފަހުގެ ޕޭޕަރ. އެއީ ދެން އެ ޕޭޕަރ ލީކްވުމާ ގުޅިގެން ހަމަ އަޅުމެން އެދުވަހުން އެ ދުވަހަށް އެޑެކްސެލްއާ އެއްކޮށް ބައްދަލުވުމެއް ބޭއްވިން. ދެން އެ ބައްދަލުވުމުގެ އެބޭފުޅުން ވިދާޅުވީ، އެބޭފުޅުން ކަށަވަރު ކުރަން ބޭނުމޭ އަސްލު އެގްޒާމް ޕޭޕަރތޯ މި ލީކުވީ. އެހެންވީމަ މި އެބޭފުޅުން ބައްލާ އަޅުމެންނަށް ވަކި އެއްޗެއް އަންގާނަމޭ. ކަންދިމާވި ގޮތުން މި ދިމާވީ އަސްލު އެބޭފުޅުންގެ ބޭންކް ހޮލިޑޭއަކާ އެހެންމަ ލޯންގް ވީކެންޑެއް އެބޭފުޅުންނަށް މި ލިބުނީ. އެ ސެޓަޑޭ، ސަންޑޭ އެންޑް މަންޑޭ. މިއަދުވެސް މި އެބޭފުޅުންގެ މި ޗުއްޓީ ދުވަހަކަށް ވެފަ މިއޮތީ. ދެން އެކަމަ އަޅުމެން މި ދިޔައީ މި ވީކެންޑް ތެރޭގަ އެބޭފުޅުންނާ ވާހަކަ ދައްކަމުން. ދެން އިއްޔެ އެބޭފުޅުން އަޅުމެންނަށް ކަށަވަރު ކޮށްދިނީ ދެ ޕޭޕަރެއް ލީކުވެއްޖެ، ދެން އިތުރަކަށް ޕޭޕަރެއް ލީކެއް ނުވާނެޔޭ. އެ ބޭފުޅުންނަށް މި ލީކުވާ ގޮތް ފާހަގަކުރެވިގެން އެކަންކަމަށް ބަދަލުތަކެއް ގެނެވުމާ ގުޅިގެން ދެން އިތުރަށް ޕޭޕަރ ލީކް ނުވާނެ ކަމަށް އަޅުމެންނަށް އޮތީ ޔަގީންކަން ދެއްވާފަ. ނަމަވެސް މިއަދު ހެނދުނު އަޅުމެންނަށް ހަމަ މިއަދު މެންދުރު ފަހު އެ ހަދަމުން ދާ ޕޭޕަރު ހެނދުނު އަޅުމެންނަށް ވެސް ލިބިއްޖެ. އެހެން ދެން މިކަމާ ގުޅިގެން އަޅުމެން އަނެއްކާވެސް މި އަޅުމެންގެ ހުރިހާ ޕްރިންސިޕަލުންނާ މީޓްކޮށް ދެން މިކަމާ ގުޅޭ ހަމަ ހުރިހާ ބޭފުޅުންނާ މަޝްވަރާ ކުރުމަށް ފަހު، މި އަޅުމެން މިހާރު މި ނިންމަނީ، މިހާރު މި ކުރިއަށްދާ އިމްތިހާނު އަޅުމެން ދަރިވަރުންނަށް ދެ އޮޕްޝަންއެއް ހުށަހަޅަން. އެ އަޅުގަނޑާ ބައްދަލުވެއްޖެ ވަރަށް ގިނަ ދަރިވަރުންނާވެސް ވަރަށް ގިނަ ބެލެނިވެރިންނާވެސް ބައެއް ދަރިވަރުން އެބަ ބޭނުންވޭ ހަމަ މިހާރު އެގްޒާމް ހަދާފަ ޓެސްޓު ނިންމާލަން. އެ އެކުދިން 3 އަހަރު ވެއްޖެ އޭ ލެވެލްއަށް ކިޔަވަމުން ދާތާ ހަމަ އިތުރަށް އަނެއް ދުވަސްތަކެއް ސްޕެންޑު ނުކޮށް އެ ކުދިންނަށް އަނެއް ހެދޭނެ ގޮތެއް އެކުދިން އެބަ އަހާ. އަނެއްބައި ކުދިން ބޭނުންވަނީ އޮކްޓޯބަރ ނޮވެމްބަރއަށް މި އެގްޒާމް ފަސް ކުރުމަށް. އެކުދިންގެ ފަސްޓް ސިޓިންގެ ގޮތުގަ އޮކްޓޯބަރ ނޮވެމްބަރގަ އަޅުމެން އެކުދިންނަށް އެގްޒާމް ދިނުމަށް. ދެން މި ދެގޮތަށް ވާހަކަ ދައްކައިން މިހާރު އެޑެކްސެލް އަޅުމެންނަށް ދެ ޗޮއިސްއެއް ދީފަ މިވަނީ. އެއް ޗޮއިސްއަކީ މިހާރު މި އެގްޒާމް ހަދަމުން ދާ ކުދިން މިހާރުގެ ސީރީޒުން ވިތްޑްރޯ ކޮށްފަ އަންނަ އޮކްޓޯބަރ ނޮވެމްބަރ މަހުގެ ސީރީޒަށް ބަދަލުވުން. އެހެން އެގޮތަށް ބޭނުން ކުދިންނަށް އެ ފުރުސަތު އަޅުމެން މި ހުޅުވާލީ. ދެވަނަ އޮޕްޝަނަކީ އޭޕްރީލް މޭގަ މި އެގްޒާމް ހަދާފަ ކިޔެވުން ނިންމާލަން ބޭނުންވާ ކުދިންނަށް ކިހިނެއްތޯ ހެދޭނީ. ދެން އެނގިވަޑައިގަންނަވާނެ މިގޮތަށް ޕޭޕަރ ލީކުވީމަ މި އެގްޒާމްގެ ކްރެޑިބިލިޓީ މިހާރު ގެއްލިއްޖެ. އެހެން އެކުދިންނަށް ހޯދަ ދެވޭނީ ކޮން އޮޕްޝަނެއްތޯ ބެލިއިރު އަޅުމެންނަށް އެކުދިންނަށް ދެވެން މިއޮތީ ޓީޗާ ބޭސްޑް އެސެސްމަންޓަކަށް ދިޔުން. ދެން ޓީޗާ ބޭސްޑް އެސެސްމަންޓްގަ ކަންތައްތައް ވާ ގޮތް އަޅުމެންގެ ޑެޕިއުޓީ މިނިސްޓަރ އިހުސާން ތިބޭފުޅުންނާ ހިއްސާކޮށްލަ ދެއްވާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މިނިސްޓަރ ދެންމެ ވިދާޅުވިހެން އަޅުގަނޑުމެން މިހާރު މި ކުރިއަށް މިދާ އެޑެކްސެލް އޭ ލެވެލް އިމްތިހާނުގެ މިހާރު މި ކުރިއަށް ދާ ކަރުދާސްތަކާ އެކީގަ ދެން އަޅުގަނޑުމެން ކުރިއަކަށް ނުދާނެ. އެހެން ނަމަވެސް، މި އޭޕްރީލް މޭގަ އިމްތިހާނު ހަދާ ސްކޫލް މި ނިންމަން ބޭނުންވެފަ ތިބި ކުދިން، އޭ ލެވެލް ނިންމަން ބޭނުންވެފަ ތިބި ކުދިންނަށް އަޅުގަނޑުމެން މިދޭ ފުރުސަތަކީ ޓީޗާ ބޭސްޑް އެސެސްމަންޓް މޮޑެލްއަކަށް އަޅުގަނޑުމެން މިދަނީ. ދެން މި އިމްތިހާނުގަ އެޑެކްސެލުން އެބަ ގެންގުޅޭ ހަމަ ބާސްކެޓް އޮފް އެވިޑެންސަސް. އޭގެ ތެރެއިން އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރީ ސުވާލު ކަރުދާސް. އެހެންނަމަވެސް ސުވާލު ކަރުދާހުގެ ޗޮއިސް އަޅުގަނޑުމެން މިހާރު މި ދޫކޮށްލީ. އެއަށްފަހުގަ މި ޓީޗާ ބޭސްޑް އެސެސްމަންޓުގަ އަޅުގަނޑުމެން މި ދެނީ ކޮންމެ ސްކޫލަކަށް ވެސް އެ ސްކޫލެއްގަ އެގޮތަށް އިމްތިހާނު ހަދާ އޭ ލެވެލް ނިންމަން ބޭނުންވާ ދަރިވަރުންނަށް އެސެސްމަންޓެއް ދޭން. ސްކޫލްތަކުން އެ އެސެސްމަންޓް ތައްޔާރު ކުރާނީ ސުވާލު ކަރުދާސް ތައްޔާރުކޮށްފަ، އެ ކުދިންނަށް ސުވާލު ކަރުދާސް ހަމަ މި އެގްޒާމް ކޮންޑިޝަންގަ ކޮންޑަކްޓް ކުރާނީ. އެއަށްފަހު އެ މާކްސްތައް އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރާނެ. އަދި ހަމައެއާ އެކީގަ އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރާނެ މިހާރު އެކުދިން ހަދާފަވާ މޮކް އެގްޒާމްގެ ރިޒަލްޓްސް ވެސް. އަދި އޭގެ އިތުރުން އަދި ޓީޗަރުން މިހާރު ކުދިންނަށް ތައްޔާރުކޮށްފަވާ ފޯކާސްޓް ގްރޭޑްސްތައް ވެސް. އިނގޭތޯ؟ އެހެންމަ އެ މާކްސްތަކާ އެ އެވިޑެންސްތަކަށް ބެލުމަށް ފަހު ދަރިވަރުންނަށް އަޅުގަނޑުމެން މި އެޑެކްސެލްގެ ފަރާތުން ގްރޭޑެއް ދޭނެ. ހަމަ އެޑެކްސެލްގެ ސެޓްފިކެޓެއް ކުދިންނަށް ލިބިގެން ދާނެ. އެހެންވީމަ މިހާރު އޭޕްރީލް މޭގަ އިމްތިހާނު ހަދާ ނިންމަން ބޭނުންވާ ކުދިންނަށް އަޅުގަނޑުމެން މިދެނީ ޓީޗާ ބޭސްޑް އެސެސްމަންޓް މޮޑެލް. އިނގޭތޯ؟ ދެން މިހާރު ކުރިއަށް މިދާ އިމްތިހާނުތައް އިރާ މި ދެން މާދަމާ ފެށިގެން ކުރިއަކަށް ނުދާނެ. އަޅުމެން ދަންނަވާލަން އެއް ވާހަކަ މި ދަންނަވާ ނިމުނީ. ދެން ތިޔަބޭފުޅުންގެ ސުވާލުން އޮތިއްޔާ ހަމަ އަޅުމެންނާ ހިއްސާކޮށްލަ ދެއްވުން އެދެން. އާސިމާ ވިދާޅުވީ އޭ ލެވެލް އެގްޒާމް މި ކެންސަލް ކުރި ކަމަށްތޯ ތި ވިދާޅުވީ؟ ދެން ދެވަނަ ސުވާލަކަށް މި އޮކްޓޫބަރ ނޮވެމްބަރގަ އެގްޒާމް ހެދުމުގެ ފުރުސަތު ދޭ އިރުގަ މި ހަމަ ކުދިން މިހާރު ރަޖިސްޓްރީ ވެފަ ތިބި ސެންޓަރތަކުގަތޯ އެގްޒާމް ހަދާނީ؟ މި ފުރަތަމަ ސުވާލަށް މިހާރު އެ ކުރިއަށްދާ ޝެޑިއުލްޑް އެގްޒާމް ދެން ނޯންނާނެ. ދެން އޭގެ ބަދަލުގަ އަޅުމެން ޓީޗާ ބޭސްޑް އެސެސްމަންޓަށް ދާނީ އެ އޭޕްރީލް މޭ ހިޔާރު ކުރާ ކުދިންނަށް އެކަނި. ދެން ތިބި ކުދިން އޮކްޓޯބަރ ނޮވެމްބަރަށް ދާން ބޭނުން ކުދިންނަށް ހަމަ އެ އޮޕްޝަން އަޅުމެން މި ހުޅުވާލީ. ހަމަ އެ ކުދިންނަށް މިހާރު އެ ތިބި ސެންޓަރސް ތަކުން މި ހަމަ ބައިވެރިވުމުގެ ފުރުސަތު އޮންނާނެ. ސެންޓަރަކީ އެކުދިންގެ ސްކޫލް. ދެން އެހެން ސެންޓަރަކަށް މާކަ ބޮޑު ބަދަލެއް ހަގީގަތުގަ ނާންނާނެ. އެކަމް އެކަހަލަ ބަދަލެއް އަންނަން ޖެހިއްޖެ ހާލަތެއްގަ އަޅުމެންނަށް އެކަން ކޮންސިޑަ ކުރެވޭނެ. ދެން މި މިހާރު އޭޕްރީލް މި މަންތުގަ މި އެގްޒާމް ހަދަން ބޭނުންވާ ކުދިންނަށް ކިހިނެއްތޯ މީގެ ކުރިން މިކަން ސްކޮލަޝިޕް ދޭން ނިންމާފަ ދެއްތޯ ވަނީ؟ ކިހިނެއްތޯ މިހާރު ޓީޗާ ބޭސްޑް އެސެސްމަންޓަކަށް ދާއިރުގަ އެގޮތަށް ބަލާފަތޯ ކުދިންނަށް ސްކޮލަޝިޕް މި ޓޮޕް 10 އުސޫލުތައް ކަނޑައަޅަނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް އާސިމާ. އިނގޭތޯ މި މިހާރު އަސްލު ދެ ހާލަތެއްގަ ކުދިން މި އެސެސް ކުރެވެނީ. ދެން ޕްރެޒިޑެންޝަލް ސްކޮލަޝިޕަކީ ވަރަށް ޕްރެސްޓީޖަސް، ހަމަ ވަރަށް ގިނަ ކުދިން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން އަނެއް ބައިވެރިވާ އެގްޒާމެއް. އަޅުމެން އަސްލު ހަމަ ބޮޑަށް ޕްރިފާ ކުރަނީ ހުރިހާ ކުދިން ވެސް އޮކްޓޯބަރ ނޮވެމްބަރަށް އެގްޒާމް ކޮންޑިޝަންގެ އެގްޒާމް ހަދަން ދިޔުމަށް. އެކަމަސް ބައެއް ކުދިން އެބަތިބި ހާލަތު ހުރި ގޮތުން ނިންމާލަން ބޭނުންވާ ކުދިން. އެ ކުދިން އެކަނި އަޅުމެން ޓީޗާ ބޭސްޑް އެސެސްމަންޓް މި ހުޅުވާލަނީ ވެސް. އެގޮތަށް ހަދާ ކުދިންނެއް އަސްލު މި ސްކޮލަޝިޕްސް ތަކަކަށް ކޮންސިޑަރ ނުއެއް ކުރެވޭނެ. އަޅުމެން ބަލާނެ ހަމަ މި އިޑެކްސެލްގެ އެގްޒާމް ހަދާ ކުދިން އެކަނި އޮކްޓޯބަރ ނޮވެމްބަރ އެކަނި ދެން ކޮންސިޑަރ ކުރާނީ ސްކޮލަޝިޕްސްއަށް. ދެން މިނިސްޓަރ ވިދާޅުވެއްޖެ މިހާރު މި ޓީޗާ ބޭސްޑް އެސެސްމަންޓެއް ހަދާއިރު ދެން އެކުދިންނަށް ކޮންކަހަލަ ސެޓްފިކެޓްތަކެއްތޯ ދޭނެ؟ އިޑެކްސެލް ފެންވަރުގެ ސެޓްފިކެޓްތަކެއްތޯ ނޫނީ މި ސެޓްފިކެޓް ދިނުމުގެ ކިހިނެއްތޯ ކަންތައް؟ މި ހަމަ އެކުދިންނަށް ވެސް ހަމަ ލިބޭނީ ހަމަ އިޑެކްސެލްގެ ސެޓްފިކެޓް އިނގޭތޯ. މި އަޅުގަނޑުމެން ލޯކަލީ ބޭސްޑް ޓީޗަރުން ތަމްރީން ތައްޔާރުކުރާ އެސެސްމަންޓަކަށް ކުދިން އަދި ޖަވާބު ދިން ކަމުގަ ވިޔަސް އެ އެސެސްމަންޓާ ގުޅިގެން ލިބޭ ސެޓްފިކެޓަކީ ހަމަ އިޑެކްސެލްގެ ސެޓްފިކެޓް އިނގޭތޯ. ދަށުން އެބޭފުޅުން އެ ކަނޑައަޅާ މިންގަނޑުތަކަކަށް އަޅުގަނޑުމެން ޓީޗާ ބޭސްޑް އެސެސްމަންޓްގެ ކަންކަން ކުރިއަށް ގެންދާނެ. ދެން އަދި ހަމަ އަޅުން ފާހަގަކޮށްލާނަން އެކުދިންނަށް އެ ލިބޭ ސެޓްފިކެޓް ހަމަ ހިފައިގެން އެކުދިން މި ޔުނިވަރސިޓީއަކަށް ވަންނަން ދިޔަސް، ކޮލެޖަކަށް ވަންނަން ދިޔަސް ހަމަ އެކުދިންނަށް ލިބޭނެ ހުރިހާ ހައްގެއް އެހެން ކުދިންނަށް ލިބޭ. ހަމައެކަނި މީގަ އަޅުމެން ކޮންސިޑަރ ނުކުރާނެ އަނެއް ސްކޮލަޝިޕް ބައި އެކަނި. އެހެން އެކުދިންނަށް އެއްޗެއް އުންޏެއް ނުވާނެ. ހަމަ ނޯމަލް އެޑެކްސެލް ސެޓްފިކެޓް އެކުދިންނަށް ވެސް ލިބިގެން ދާނެ. އަޅުގަނޑު ސުވާލަކީ މިހާރު އޭލެވެލް އެގްޒާމް ވެސް ކައިރިވާ އަތޮޅު ތެރެއަށް ނިސްބަތްވާ ކުދިން ވެސް މާލޭގެ ދިރިއުޅެން މި ހާލަތާ ގުޅިގެން މާލޭގަ ދިރިއުޅެން ދަތި ވާ ކުދިން ވެސް އެބަ ދިރިއުޅޭ. އެހެންކަމަށް ވާނަމަ ރަށަށް ގޮއްސަ އެ ސެންޓަރުތަކާ ގުޅިގެން އެކުދިންނަށް އޮކްޓޯބަރ ނޮވެމްބަރގެ އެގްޒާމްގަ ބައިވެރިވެވޭނެ ފުރުސަތެއް އެބަ އޮތްތޯ؟ ދެން ހަމަ ވަޒީފާއަށް ދާން ބޭނުން ކުދިންނަށް ވަޒީފާއަށް ގޮސް ފަހު ރިވިޝަން ކްލާސްއަށް ޖޮއިން ކޮށްގެން އޮކްޓޯބަރ ނޮވެމްބަރގަ ސްވިޗް ކުރެވިދާނެ؟ އާދެ، ސެންޓަރ ޗޭންޖް ކުރުމުގެ ފުރުސަތު ދޭނެ. އެ އަޅުމެން ކުރާ ކަމެއް. ދިވެހިރާއްޖެން ކުރާ އެއްވެސް ކަމެއްގަ ދަރިވަރަކަށް ގެއްލުންވާނެ ގޮތަކަށް އަޅުމެން ޑިސިޝަނެއް ނުނަގާނެ. އެހެން އެ ފުރުސަތު އަޅުމެން ފަހިކޮށްދޭނަން. ދެން ޕްރައިވެޓް ކެންޑިޑޭޓެއް ގޮތަށް ވެސް ހަގީގަތުގަ ބައިވެރިވުމުގެ ފުރުސަތު އޮންނާނެ. އެހެން ވަޒީފާއަކަށް ދާން ބޭނުން ކުދިން ހަމަ ވަޒީފާ މި ކެންޑިޑޭޓެއް ގޮތަށް ރެޖިސްޓަރ ވެގެން އެކުދިންނަށް އިމްތިހާން ހެދުމުގެ ފުރުސަތު އޮންނާނެ. އަދަދު ނޫން ދީފަ. މި ޓީޗަރ ބޭސްޑް އަނެއް މި ޓެސްޓެއްގެ އަދަދު ވިދާޅުވި އޮންނާނެ. އެހެން ވެއްޖާމު ޓީޗަރުން ކިހާ ވަރަކަށްތޯ ތަމްރީނު ކުރެވިފަ ހުރީ ނޫނީ ކުރެވިފަ ހުރި ކުރިން ހުރިތޯ އެގޮތަށް ޓެސްޓް. މިހާރު ވެސް ސްކޫލްތަކުގަ ހަމަ މޮކް އެގްޒާމް ޕޭޕަރ ތައްޔާރު ކުރުމާ އަދި ޓާމް ޓެސްޓް ޕޭޕަރ ތައްޔާރު ކުރުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ މުދައްރިސުން. އެހެންވީމަ މި އެޑެކްސެލްގެ ގައިޑްލައިނާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ މުދައްރިސުންނަކީ ހަމަ އެފަދަ ޕޭޕަރެއް ތައްޔާރު ކުރެވޭ ވަރުގެ ގާބިލް ޓީޗަރުން މިހާރު ވެސް އިނގޭތޯ. ހަމަ އެ ސްޓޭންޑަޑްގެ ޕޭޕަރސް އަނެއް ސްކޫލްގަ ދެމުން އެ ގެންދަނީ. ދެން އެޑެކްސެލްގެ އެހީތެރިކަން ވެސް އެބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ އެސެސްމަންޓް ތައްޔާރު ކުރުމުގަ ވެސް އަދި މާކް ކުރުމުގަ ވެސް. މި ކިހިނެއްތޯ މި ޓީޗާސް ބޭސްޑް އެސެސްމަންޓް އޮންނާނެ މި މަހުގެ ތެރޭގަ؟ މި މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ފަށާނެ އިނގޭތޯ. ދެން މި ނޮވެމްބަރު މަހުގެ މެދަކާ ހަމަޔަށް ދާންވާއިރަށް އަޅުގަނޑުމެން އެކަން މި މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ފަށައިގެން އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ އިނގޭތޯ. މި ޖޫން މަހުގެ މެދަކާ ހަމަޔަށް ދާންވާއިރަށް އަޅުގަނޑުމެން ނަތީޖާތައް މި އެޑެކްސެލްއަށް ފޮނުވަން ޖެހޭނެ. އެހެންވީމަ އެ ހިސާބަށް ދާންވާއިރަށް އަޅުގަނޑުމެން ޓީޗާ ބޭސްޑް އެސެސްމަންޓް ވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންގޮސް ނިންމާލަން. އޮކްޓޯބަރ ނޮވެމްބަރގަ އޭއެސް ހަދާ ކުދިން އޭ ޓޫ ފައްޓާނީ ކޮން އަޅުމެން މި އަދި އޮތް ގޮތުން ހަމަ މޭ ޖޫންގަ ހަދާ ގޮތަށް އޮތީ. ދެން އަޅުމެން އިތުރަށް ހަމަ ސްކޫލްތަކާ މަޝްވަރާ ކުރާނަން މި ކަމުން ދިމާވާނެ އަނެއް ގޮންޖެހުންތަކާ އެކަންކަމާ އަޅުމެން ޖެހޭނެ ރިއާޔަތް ކުރަން. އެހެން އެކަން އަދި ވަކި ގޮތެއް ނުވެ ނިންމާ އަދި އޮތީ ހަމަ މޭ ޖޫންގެ ކުދިން ވެސް އެގްޒާމް ހަދާ ގޮތަށް. އެކަމް އެއީ މަޝްވަރާ ކުރެވެމުން ދާ ކަމެއް. ދެން އަދި އަޅުގަނޑުގެ އިތުރު ސުވާލެއް އޭ ލެވެލްއާ ގުޅޭ ސުވާލެއް ނަމަވެސް އެޑިއުކޭޝަނާ ގުޅޭ ސުވާލެއް. ދެން ކޮވިޑްގެ ހާލަތު ފުދޭވަރަކަށް ގޯސްކޮށް އަޅުގަނޑުމެންނަށް 35، 40 ގަޑިއިރު ފެނިގެން މިދިޔަ ކޭސްތައް ވަރަށް ބޮޑަށް މަތިވެގެން ދިޔަތަން. އެއްވެސް ވަރަކަށް ސްކޫލްތައް ބަންދުކުރުމުގެ ވިސްނުމެއް އޮތްތޯ؟ އެ ވާހަކަތައް ދެކެވެމުން އެބަދޭ. ހަމަ ވަރަށް އަވަހަށް ތިބޭފުޅުންނާ މި އެޗްޕީއޭ ތްރޫކޮށް އެ ކަންކަން ހިއްސާ ކޮށްލާނެ. ދިޔަރެސް ނޫހުގެ ފަރާތުން އަނެއް އެގްޒާމްގަ އަނެއް ގްރޭޑިން ކްރައިޓީރިއާ ކުރިއަށް ގެންދާނީ ކިހިނެއް؟ މިހާރުގެ އެގްޒާމްތޯ؟ މި ޓީޗަރ ބޭސްޑް އެސެސްމަންޓްތޯ ނޫނީ އޮކްޓޯބަރ ނޮވެމްބަރގަތޯ؟ ޓީޗަރ ބޭސްޑް އެސެސްމަންޓާ އޮކްޓޯބަރ ނޮވެމްބަރ. މި ގްރޭޑިންއަކީ އަބަދުވެސް ކުދިންގެ ޕަރފޯމަންސަށް ބަލާފަ، ސްޓޭންޑަޑައިޒް ކުރެވިގެން، ބެލް ކަރވް ތައްޔާރު ކުރެވިގެން، ހަމަ މި ތްރެޝޯލްޑް ކަނޑައެޅިގެން ކުރެވޭ ކަމެއް. ހަމަ ޓީޗަރ ބޭސްޑް އެސެސްމަންޓްގައި ހަމަ އެކަހަލަ ގޮތަކަށް ކުރިއަށް ދާނެ. އިނގޭތޯ؟ އޭގެ ވަކި މާބޮޑު ތަފާތުތަކެއް ނާންނާނެ. މިހާރު އެގްޒާމް ދާއިރު ކިހާ ކުދިންނެއް ކޮވިޑަށް ޕޮޒިޓިވް ނޫނީ ޕްރައިމަރީ ކޮންޓެކްޓެއް ގޮތުގަ އެބަ؟ މިވަގުތު މި އަޅުގަނޑުމެން އޭ ލެވެލް ކުރިއަށްދާއިރު މާލެ ސަރަހައްދުގަ މިއަދު ތިބި 13 ކުދިން. އިނގޭތޯ؟ ދެން މާލެ ސަރަހައްދުގަ އޯ ލެވެލް އެގްޒާމްގަ ބައިވެރިވާ ކުދިންގެ ތެރެއިން މި ކޮވިޑަށް ޕޮޒިޓިވް ވެފަ ތިބި 11 ކުދިން. ދެން މި ކަރަންޓީން ހަމަ ކުދިން އެބަ އުޅޭ ހަމަ އެކި ސްކޫލްތަކުގަ އެކި އަދަދަށް. އިނގޭތޯ؟ ސީދާ އަދަދު މިވަގުތު އަޅުގަނޑަށް އެ އަދަދު ދަންނަވާލާކަށް ނެތި. އެހެންނަމަވެސް އަތޮޅު ތެރޭގެ ހަމަ ބައެއް ރަށްރަށުގަ އެބަ ތިބި ޕޮޒިޓިވް ދަރިވަރުން ވެސް އަދި ކަރަންޓީން ވެފަ ތިބި ދަރިވަރުން ވެސް. އެ ހުރިހާ ކުދިން ވެސް ހަމަ އެގްޒާމް ހެދޭ ކޮންޑިޝަންގަ ތިބި. މާނައަކީ ހާލު ދެރަވެގެން އެގްޒާމް ނުހެދޭ ވަރު ވެފަވާ އެންމެ ކުއްޖަކު ވެސް އަދި ނެތް މިހާތަނަކަށް އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ހަމަ އެ މި ކޮންޓްރޯލްޑް ސިޗުއޭޝަންގަ، ކޮންޓްރޯލްޑް އެންވަޔަރަންމަންޓެއްގަ، އެޗްޕީއޭގެ ލަފާގެ މަތިން ޚާއްޞަ ފިޔަވަޅުތަކެއް އެޅިގެން އެ ކުދިން ވެސް ހަމަ އިމްތިހާނު ހަދަމުން އެދަނީ. މާލޭ ސަރަހައްދުގަ ވެސް މިދެންނެވި 11 ކުދިން ވެސް، އެއީ އޯ ލެވެލް ހަދާ 11 ކުދިން ވެސް އަދި އޭ ލެވެލްގެ ބައިވެރިވާ 13 ކުދިން ވެސް ހަމަ އިމްތިހާނު ހަދަމުން ދަނީ. އިނގޭތޯ؟ މިއަދު ވެސް ހެދި. އިނގޭތޯ؟ ޝުކްރިޔާ އިނގޭތޯ ވަރަށް ބޮޑަށް.